มื้อนี้มาคือหลายแท้พี่น้อง เห็ดละโงกจั่งใด๋มาโพดแท้มื้อนี้ ป๊าดโธ่ อุ้ย พุ้นน่ะ ปื๊ด งาม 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 พี่น้องเอ้ย เห็ดละโงกจั่งใด๋มางามแท้มื้อนี้ แต่ว่าสีเหลืองๆ เนี่ย มันยามไปลวกแล้ว มันเป็นสีขาวคือเก่าเนาะ เมื่อวานเนี่ย ถ้าแม่ลวกเต็มอยู่ มื้อนี้แห้งหลายครับพี่น้องครับ เห็ดละโงก เห็ดละโงก ปาดโธ่ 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 โอ้ย หลายๆ มื้อนี้พี่น้องเอ้ย พุ้นน่ะ ทั้งพี้แห้งคัก ของคุณนายเพิ่นแห้ง โอ้ย มีแต่ดอกตุ่มๆ งามๆ ป๊าด พุ้นน่ะ อันนี้ เมื่อวานน่ะผมเอาไปนั่น ผมเอาไปลวกแล้ว สีเหลืองหายเบิดเนาะ คันถืกน้ำร้อนสีเหลืองมันหายเนาะ โอ้ โอ้ย พุ้นน่ะ คักๆ ขี้โป่มก็ได้ โอ้ย แมงแคงคืองามแท้นี่ ป๊าด พุ้นน่ะ แมงแคงน้อยบ่ แมงแคงจิก แมงแคงค้อ แมงแคงน้อย อันนี้จิโป่มเนาะ ตัวนี้เนาะ บ่ทันมีปีก จิโป่มกำลังน้อยๆ เล็กๆ บ่ทันมีปีกนะครับพี่น้อง โอ้ย สะออนเห็ดมื้อนี้ โย พุ้นก็หลาย มีแต่หม่องหลายๆ เนาะมื้อนี้เนาะ ดอกตุ่มๆ เท่านั้นเด้พี่น้องครับเนี่ย เนี่ย เห็ดคุณนายก็งามๆ พี่น้องครับเนี่ย แต่ว่าบัดเฮาลวกแล้วไปส่งพี่น้องแล้ว มันสิออกสีขาวๆ เด้อพี่น้องเด้อ บัดสิไปถามหาเห็ดละโงกเหลืองข่อยอยู่ไส บัดสิว่า ความร้อนมันกินสี โอ้ ถืกความร้อนแล้วมันสิหายไปเบิดเลย เมื่อวานน่ะไปลวกก็เห็นแล้ว ผมเห็นแล้ว โอ้ ไข่แม่ งาม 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 โอ้ย เอา คักๆ พี่น้อง คักมื้อนี้ เห็ดละโงกมาเต็มเลยนะครับ เดี๋ยวรอเบิ่งก่อนเด้อคุณนายเด้อ แป๊บหนึ่งเด้อ ครับ ครับ อีหยังนี่ บักหอยขี้กระต่าย ปลาแดก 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 มื้อนี้ออเดอร์ปลาแดกบ่เข้ามื้อนี้ มื้อนี้ผ่านซะก่อนเด้อปลาแดกเด้อ ถ้าถ่ายให้พี่น้องเบิ่งก่อน เทื่อเพิ่นอยากได้ซั่นดอก ปลาแดกตอนปลาน้ำโขงนะครับเนี่ย นะครับ อันนี้อีหยังนี่ บักหอยขี้กระต่ายตัวนี้ โอ้ย งาม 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 พี่น้อง งาม หอยขี้กระต่ายนะครับ หรือว่าหอยนา หอยโข่งเนาะ หอยนา หอยโข่ง หอยขี้กระต่ายอันเดียวกัน บ่แม่นหอยเชอรี่เด้อพี่น้อง หน่วยหลายๆ เด้ แม่เป้ง ไข่มดแดง โอ้ย คัก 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 พุ้นน่ะ บางทีล่ะแม่อิหยังก็ อันนี้มันแข้งจิก มีแต่ผู้จะขายแม่ค้าก็ดี เอาคอยเขาแน่ ซอยข่อยแน่ ผู้ใดก็ดีพี่น้องเอ้ย สั่งมาให้ผมหลายๆ นะพี่น้องครับ อยากขายให้เพิ่นคือกันได้ผมก็ดี สั่งต่างมาซอยแม่ค้าขายของนำนะครับ นี่นะครับ ไข่มดแดงก็ยังมีอยู่เด้อพี่น้องเด้อนะครับ ถุงละโลก็มีอีแม่แล้วปะ นี่นะครับ ไข่มดแดงถุงละโลเลย สวยๆ เลยนะครับ แม่เป้ง ไข่มดแดง แมงแคงนะครับ สำหรับอาหารป่าช่วงนี้นะครับ แต่ว่ามาหลายแม่นเห็ดเนาะ เห็ดละโงกแม่นหลายแม่ อ๋อ น่องงัว น่องงัวก็แช่ฟรีซแข็งไปเลยล่ะครับ ใส่อันน็อกน้ำแข็งไปเลยนะครับ ซุมนี่น็อกน้ำแข็งได้ สมองงัวนะครับ น็อกน้ำแข็งไปเลยนะครับ ผักวงผักหวานนะครับ แม่เป้ง ปลาย่อนแห้ง นี่ ปลาย่อนแห้งนี่ก็ขายดีคือกันนะครับ นี่ปลาย่อนแห้งนะครับ ปลาแห้ง ปลาย่อนนะครับ ปลาย่อน ปลาน้ำโขงพี่น้อง โอ้ย เจ้าก็ได้แต่ไข่มาแท้นี่ก็ดี มีแต่ไข่ได้ เห็ดละโงกหลายเนาะยามนี้เนาะ พุ้นน่ะ กองจุ่นพุ้นอยู่พี่น้องเอ้ย พุ้นน่ะ ไข่มันน่ะ โอ้ย หลายแฮงครับพี่น้อง เห็ดละโงกมื้อนี้ครับ จุใจเลยแหละ ดอกตุ้มๆ มีแต่ไข่ทั้งนั้นเลย สวยงาม สวยงาม ไข่อันเห็ดละโงกครับ เพื่อเห็ดละโงก คึกคื้นครับพี่น้อง มื้อนี้คึกคื้นอีกแล้ว คึกคื้นอีกแล้ว เบิ่งเฒ่าแม่ข่อยกำลังคือคัดเลือกอยู่ เอาแต่ไข่มันอยู่นี่ก็ดี เอาแต่ไข่บ่ลูก โอ้ย นี่แม่เพิ่นคัดแต่ไข่ให้แม่ โอ้ ไข่ออกหลายเนาะแม่เนาะ เคยแล้วนี่ ป๊าดโธ่ พุ้นน่ะ แต่ว่าบัดยามลวกแล้วมันสีเหลืองบ่เห็นเด้อพี่น้องเด้อ สิบอกไว้ก่อนนะครับ บางคนผัดสิว่า เอ้า ข่อยสั่งเห็ดละโงกเหลืองคือบ่มีเหลืองวะ เพราะว่าจัดร้อยสิไปล้างก่อน ไปล้างแล้วก็ลวกน้ำร้อนพี่น้องครับ พอลวกน้ำร้อนปุ๊บ สีเหลืองมันจะหาย นี่ โอ้ย งามเลยนะครับ ถุงบักใหญ่เนาะแม่เนาะ พุ้นแม่นอีก แม่นเบิดเอาแม่พุ้นน่ะ โอ้ เขาเจ้าจองมาแล้ว จ้า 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 เอาจั่งว่ากันแม่ เดี๋ยวพาพี่น้องเบิ่งจักคราวก่อน พุ้นน่ะ เทิงจิโปม เทิงเห็ดนะครับ อยู่นี่เพิ่นสั่งไว้เบิดแล้ว ว่าซั่นอีแม่ลาวว่านะครับ เอา พุ้นน่ะ หลาย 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 เทิงจิโปม เทิงเห็ด พุ้นน่ะ สนั่นเลยครับมื้อนี้ คึกคื้นครับ มื้อนี้ตลาดคึกคื้นนะครับ เห็ดละโงกคึกคื้นจังเลยวันนี้ โอ้ย งาม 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 เอา คือมีเห็ดเผิ่ง เอากบแห้ง ลืมตัวละ โฆษณากบแห้งก่อนพี่น้องครับ โฆษณากบแห้งก่อน ตัวนี้คือสวยๆ งามๆ เขียดแห้งด้วย เขียดแห้ง อะไร เขียดนี่เป็นเขียดโม่เนาะครับเนาะ นะครับ เขียดโม่เด้อพี่น้องเด้อ นะครับ กบแห้งนะครับพี่น้องนี่ กบกับกบนาได้ บ่แม่นกบเลี้ยงเด้อครับพี่น้อง โฆษณาให้เพิ่นจักหน่อยก่อน เทื่อมีผู้อยากได้ พอสิได้มาเหมาให้เพิ่นนะครับ กบแห้ง หรือว่ากบ อุ้ย เบิ่งดูยายตัวนั้น อ๋อ ขาต่อยมันไหม ก กบแห้งพี่น้องครับ มัดหนึ่งก็ส่ำโลหนึ่งพุ้นละไปนะครับ เพราะว่ากบตอนมันดิบๆ เนี่ยมันเป็นโลพุ้นเนี่ย หกตัวนี่ เนี่ยนะครับ กบใหญ่แฮงนะครับ กบนาบ้านเฮานี่แหละพี่น้องนะครับ นี่ สะออนแต่เห็ดยังว่ามันโพดโพอีหลีเห็ดนี่ เห็ดหยังก่อนนี่ เห็ดเผิ่ง เผิ่งค่ะ นี่เห็ดปวกน้อยคือมีอยู่ซั่นน่ะ เว้ย อยากได้อันส่งให้อ้ายเพิ่นจัก 4 โลพี่น้องครับ เห็ดปวกเห็นอยู่สี่กระทงนี่ล่ะ มันบ่โลเด้นี่ เอาถามมาหลายๆ จังเอาเนาะ จักหน่อยมาอยู่ เออ จักหน่อยแม่นบ่ หน่อยส่ำใด จักหน่อย จักหน่อยเนาะ เออ เอา ครับ อันนี้เห็ด โอ้ เห็ดเผิ่งขม หรือว่าเห็ดเผิ่งแงนั่นเองนะครับ ผู้เฒ่าพาเอิ้นเห็ดเผิ่งแง แต่ว่านี่เห็ดปวกน้อยบ้านเฮา มาแม่ นะครับ มาซื้อซอยนี่ เอา เดี๋ยวไปเอาแม่เป้งสักแป๊บก่อน บาดนี้ไปเอาแนวเพิ่นสั่งสิได้ส่งก่อน เดี๋ยวฝนสิห้ำหัวข่อยนะครับพี่น้อง ฝนกำลังสิมาได้บาดนี้ โอ้ พวกเรา ขี้ฟ้าครึ้มมาอีกแล้ว ใส่ละแม่เป้งตัวสั่งไว้เด้ เออ จังว่าอัน นี่บ่ เอา ถุงละโลเนาะ โอ้ย พุ่นน่ะ โลหนึ่งมันคือได้หลายแท้ สิบ่เต็มลังพอดีติ ถุงละโล ถุงละโลแม่นบ่ครับเนี่ย นี่ครับพี่น้องครับ แม่เป้งนะครับ 3 โลนะครับ เดี๋ยวสิส่งให้พระอาจารย์ เมื่อวานสั่งไว้นะครับ เอา โอเคครับ ได้ 3 โลนะครับ แม่เป้ง แต่ว่าก็หลายอยู่ดอก ผู้ใดอยากสั่งอีกเพิ่มเติมอีกก็ได้อีกนะครับ แม่งแข้งนะครับ แม่เป้ง มีเบิดนะครับ ใส่ละแม่ขนุนข่อยดิ สามถุง สามถุงสั่งไว้เมื่อวานนี่ เออ เอามาให้เนี่ย โอ้ย ฮวกก็ดี เห็ดฮวก เห็ดบด จ้า มาแล้ว โอ้ แต่มีแมงกะนูน ยังไต่อยู่บ่นี่ ยังไต่อยู่เลย โอ้ย ยังไต่อยู่พี่น้องครับ แมงกะนูน คันบ่สั่งไว้บ่ได้พี่น้อง มันเบิดก่อน เพราะว่าอาจารย์ลอยสิมาสวยแน่จังหน่อย แมงดา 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 เขาจะเอากระคู่เข็นอะไรได้หา บ่ เอา ฝากใส่นำกันนะ อันนี้แมงกะนูนใหญ่เนาะ ตัวมันนี่พี่น้องครับ ยังไต่อยู่เด้ เห็นบ่นี่ ยังไต่งวงเงียงงวงเงียงอยู่ครับนี่ เอา เดี๋ยวสิส่งนอกน้ำแข็งไปให้เพิ่นเลยนะครับ ให้พระอาจารย์ทั้งพระสมุทรเจดีย์นะครับ พระอาจารย์เพิ่นให้แม่ออก อันจัดการให้แม่ออกโอน อันนี้มาให้อาจารย์ลอยก็เลยจัดให้นะครับ นี่ครับ ไข่มดแดงบาดนี่ โอ้ย ลืมไข่มดแดง ข้าตั้งแต่ไปเอาแมงจีนูนกับนั่นหลาย ไข่มดแดงโลหนึ่ง ตัวใด ตัวใดโลหนึ่ง ตัวใดนี่ นั่นล่ะ ถุงละโล ส่ำกันบ่ จ้า ไม่คือกันเบิดบ่แม่นี่ จ้า อีหลีบ่ จ้า เอา ผมสินอกน้ำแข็งไปให้เพิ่น สินอกน้ำแข็งไปเลยนะครับ อันนี้ไข่มดแดงนะครับ ได้แล้ว ได้แล้ว เอา ได้แล้วครับ บาดนี้เห็ดละโงก อุ้ย นี่แหละครับ นี่ มีแต่ดอกใหม่ๆ งามๆ มาใหม่ๆ เลยเนาะ คุณนายเนาะ ได้แล้วครับ นี่ครับ เห็ดละโงกนะครับ แต่ว่า โอ้ย งามอีหลีอยู่นะครับ แต่ว่าตัวนี้เพิ่นว่า เพิ่นสิเอาไว้ขายอัน แต่มันสิเป็นของอันมื้อวานนี่ ตัวนี้ของมื้อนี้มาสดๆ เพิ่นว่าเพิ่นก็เลยยกให้อาจารย์ลอยพี่น้องครับนี่ ตัวนี้นะครับ นะ นี่เอาตัวนี้แหละครับพี่น้อง ไป ยกเข่งเลย เอาขึ้นรถเลยครับ ตัวนี้แหละครับ ได้แล้ว ได้แล้ว โอ้ย เห็ดปวกนี่ ได้จักโลเนี่ย ได้เท่านั้นล่ะ มีโลเดียวเนี่ย โอ้ย ได้โลขีดหนึ่ง ที่ ได้แล้วครับ เห็ดละโงก เอ้า เห็ดปวกกันสิได้คือกัน ตัวนี้คุณนายเพิ่นเอามาให้เบิ่งว่าหั่น เห็ดปวกน้อยบ้านเฮาเนาะคุณนายเนาะ จ้า โอ้ย มี 2 โลตัวนี้ติ 2 โลขีดหนึ่งบ่ ขีดหนึ่ง โอ้ 2 โลกว่า 2 โลกว่าพี่น้องครับ เอ้า ได้แล้วเห็ดปวก เดี๋ยวสิส่งให้ผู้เพิ่นสั่งมาแต่อาทิตย์ก่อนพุ้น เพิ่นใส่เงินไว้ บ่ทันได้เอาเห็ดให้เพิ่นอยู่นี่ พอแต่ได้มาใหม่ๆ เอ้า เอาเลยคุณนาย 2 โลนี่ล่ะ เดี๋ยวผมโทรบอกเพิ่นนำ เออ ได้แล้ว ได้แล้ว เห็ดปวก เห็ดปวก นี่เอาใส่นำกันก็ได้คุณนายนี่ มันจังบ่อับ นี่นะครับ ลงไปเลย เห็ดปวกนี่เจ้าเดียวเพิ่นสั่งไว้แต่โดนแล้วล่ะ พอแต่เห็น เอา นี่ได้แล้วครับพี่น้อง เทิงเห็ดปวก เทิงเห็ดละโงก เอาทับกันไว้บ่ ได้เห็ดแล้ว พัดลืมแม่แข้งเลยได้ ว่าหั่น ว่าหั่นได้มดแดง ว่าหั่นได้ไข่มดแดงแล้ว ใส่ละแม่แข้งข่อย โลหนึ่งแม่นบ่นี่ แม่แข้งจิกเด้ บ่แม่นข้อเด้อ เออ แม่แข้งจิก แม่แข้งจิก สวยไหม อ่ะ ดูให้หน่อย ออกมาดูให้หน่อย สวยหรือเปล่า ให้พี่น้องเบิ่งนำ นี่ครับ แม่แข้งจิกนะครับเด้อ ที่เพิ่นสั่งมาโลหนึ่งนะครับ จัดให้แล้วนะครับ แม่แข้งจิกจ้า โอเค ยังจิโปมบาดนี่ จิโปม จิโปม นี่เด้ นี่เด้ จิโปมเห็นแล้ว โอ้ย สินอกน้ำแข็งไปให้เพิ่น ถุงละ 100 ตัวบ่คุณนาย จ้า เอาจิโปมหนึ่งถุง มันมีอยู่สองถุงอยู่ในออเดอร์ที่เพิ่นสั่งมานี่ เดี๋ยวสิเอานอกน้ำแข็งไปเลย ตัวนี้บ่ งามบ่ตัวนี้ เอาไปสองถุง สองถุงนะครับ อันนี้คือจิโปม จิโปมนะครับ เอาโอเคพี่น้อง ครบแล้ว บัดนี้สิออกไปส่งของก่อนครับนี่ ออเดอร์เต็มมืออยู่นี่ครับพี่น้อง บ่ทันได้ส่งให้เพิ่นอยู่มื้อนี้ เอา ใผอยากได้เห็ดละโงกก็สั่งมาพี่น้องครับ มื้อนี้เห็ดละโงกหลายหลายนะครับ เดี๋ยวสิไปไว้ให้พี่น้องอยู่ นะครับ เอาไปไว้เพื่อพี่น้องเฮาสั่งมานะครับ เดี๋ยวสิไปล้างให้ผู้เฒ่าล้าง แล้วก็นึ่งหรือว่าลวกไว้นะครับ ยามส่งมันจั่งสิง่าย แต่ว่าเหลืองๆจั่งซี้ครับ มันยามเฮาลวกแล้วหายเลยเด้ สีเหลืองบ่ค่อยเห็นเลยเด้อพี่น้องเด้อ สิบอกไว้ก่อนนะครับ ย้านว่าผู้ลางคนสั่งไปคือบ่เห็นเลยเห็ดละโงกเหลืองนะครับ เวลาเฮาลวกแล้วสีเหลืองมันจะหายนะครับ โอเคครับ คลิปนี้เอาส่ำนี้ล่ะพี่น้อง ตลาดของป่าริมโขงนะครับพี่น้อง จวดจวด